హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ నేను 30 డేస్ వెయిట్ లాస్ ఛాలెంజ్ చూపిస్తున్నానండి. ఆల్రెడీ నేను 10 డేస్ డైలీ అప్లోడ్ చేశాను. ఇప్పుడు 2 డేస్కి ఒకసారి అప్లోడ్ చేస్తున్నాను. ఎందుకంటే మన ఛానల్లో ఆల్రెడీ ఫుల్ లెంత్ డైట్ వీడియోస్ కానీ, డైట్ రెసిపీస్ కానీ, ఎక్సర్సైజెస్ కానీ, బిగినర్స్ వర్కౌట్ కానీ, జుంబా డ్యాన్స్ కానీ అన్నీ ఉన్నాయండి. ఎవరైనా ఇంట్రెస్టెడ్ ఉంటే ఒకసారి ఛానల్ చెక్అవుట్ చేసుకోండి. మంచి మంచి డైట్ రెసిపీస్తో పాటు వర్కౌట్స్, బిగినర్ వర్కౌట్స్ కూడా ఉంది. ఇంట్రెస్టెడ్ అనిపిస్తే సబ్స్క్రైబ్ చేసుకోండి. నేనైతే 2 డేస్కి ఒకసారి, 3 డేస్కి ఒకసారి పెడదాం అనుకుంటున్నాను. ఇవి డైలీ అప్లోడ్ చేస్తే మీకు కూడా బోర్గా ఉంటుంది కదా, వేరే కంటెంట్ చేద్దామని ఇలా 2 డేస్కి ఒకసారి అప్లోడ్ చేస్తున్నాను. నేను బ్రేక్ఫాస్ట్కి అయితే ఓవర్నైట్ ఓట్స్ తీసుకున్నానండి విత్ బనానా. లంచ్ నేను చాలా లైట్గా తీసుకున్నాను, ఏం ఆకలి కాలేదు కాబట్టి ఒక బనానా తీసేసుకున్నాను. డిన్నర్కి మళ్ళీ చియా పుడింగ్తో పాటు ఒక యాపిల్ తీసుకున్నానండి. మంచి వీడియోస్ కోసం, డైట్ రెసిపీస్ కోసం, అదర్ కంటెంట్ కోసం ఇంట్రెస్టెడ్గా అనిపిస్తే ఒకసారి ప్రొఫైల్ చెక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. బై ఫ్రెండ్స్.